হাজার। পেশাটা ধরিয়া রাখা গেল না। আয় বে, কমি গেছে হকলতা। এর মাঝে দেখি না, চুর কইয়া গালি দে। না, বাপ দাদার পেশা ধরিয়া রাখা যাইতো না। হ্যাঁ? আজকে ইবান কাম লইতা পারছে না, কুনুকে দৌড়িয়া দে। এই হারামজাদার ফুয়া, কিতা মাতস? আমারে দেখিয়া খালি কুচাকুচি করস কেনে, হ্যাঁ? তে আর কিতা করতাম? চুররে সেলুট দিতাম নি, স্যার কইয়া? মনাই মিয়া, চুর কইও না। এখনো গাঁওর মানষে কেউ কিন্তু আতে নাতে আমারে ধরতায় পারছো না। আইজ 40 বছর ধরি চুরি করি। আহা, ওটা চার দেরি মাতিও না। আস্তা অত্র এলাকার মানষে জানে তুমি চুর। তুমার ভাই ভাতিজা সারা গুষ্টি কা গুষ্টি চুর, বুঝছো? আর বেশিও মাতবায় না। এই হালার বেটা, কিগুর কিতা চুরি করলাম রে? কুনু প্রমাণ আছে নি? এরে ওটা চালাম, বামাত মাতি না, সব প্রমাণ আছে। তুমি বাঁশ, আঁশ, মুরুগ, মাছ সবতা তো চুরি করো। এরে হুন, চান্দর টানে মাতিস না, না করলাম, বুঝছত নি? আমি নিষ্পাপ একটা চুর। আমি যদি বদুয়া দেই, জ্বলি যাইবে সারা। কিতা, কিতা, কিতা কইলা? তুমি নিষ্পাপ একজন চুর, তুমি বদুয়া দিলে জ্বলি যাইবো নি? ঠিকউ কইয়ার। আসলে মুখ ফিসকে আইছে চুর। আমি চুর নায়, আমি একজন ভদ্রলোক। ও, ওটা ইচ্ছা হুনো, চুর কুনুদিন না নি রে বাবা ভদ্রলোক অয় না। চুরর জাতটা অইলো কই জানো নি? নিচে। আমার হালার বেটা রে, রে হুনো, ই পাঁচ মৌজার মাঝে যত চুর চুরটা আছইন, সব চাইতে উচ্চ বংশর চুর অইলে আমরা কটাই মিয়া। ইখান ঠিক আছে বা চাচা, ইখান মানি, বুঝছো নি? তুমি তো আবার বুনিয়াদি চুর, সিলসিলে চুরর গুষ্টি না নি বা চাচা? ওই, ওই, বেড়া লাগাইয়া যখন আসল খবর বার করিলিছস, কিন্তু কিন্তু আবার কিতা বা? সাক্ষী প্রমাণ ছাড়া আবার ভাই ভাতিজা কুনুগুরে চুর কইস না, নাইলে মানহানির মামলা করমু কোর্টো গিয়া, কইলাম। কটাইচ্ছা আসে আমার লাই, বা। চুরর আবার মানহানি, বা। জান বাঁচানির ব্যবস্থা আছে নি মনো হয়? এরে মনাই, অত অবহেলা করিস না, না করলাম। ইউনিয়নর মেম্বার থাকি লইয়া সংসদ সদস্য পর্যন্ত, এমনকি বিচার বিভাগ পর্যন্ত মানিকর লাখান আমরার মানুষ হামাইল আছে, বুঝছইন নি? ইখান হাছা কইছো বা, ইখানো আবার হুনছি যে তুমি তাইন বুলে ফুয়া ভাতিজি যখন বিয়া দেও, তখন বুলে তুমার তনে জাতি ভাই এগু তুকাও। ইখান অবশ্য দুষর কুন্তা নায়, বুঝছইন নি? জাতে জাতে না মিলাইয়া খেশি করলে সমস্যা আছে। বুঝিলাইছি, তবে চাচা আনি সাবধান থাকবায়, খুব খিয়ালে। আস্তা গাঁওর মানষে আনি চুর ধরার লাগি কমিটি গঠন করে। তাতে আমার কিচ্ছু যায় আসে না, বাবা হালার বেটা। আমরা কিতা টেকিয়া চুর নি, বংশধর। হে, দেখরায় নি গো সোনার মাই কত বড় বড় মাত মাতিরা, বাবা। চাচাজি কথা আনতে যেন মনো থাকে, মাইন্ডর ভিতরে হারাই রাখিও। আমরা অইলাম প্রফেশনাল, ওগু রাখ। কিতা করতাম এগুদি? চুরর ঘরর, চুরর ঘরর, চুরর ঘরর, চুরর ঘরর, চুরর ঘরর চুর। এক ছয় সিঁড়ি চুর, বুঝছত নি? এরে, কটাইচ্ছা হুনো, কথা আনতে যেন মনো থাকে। আমি কিতা মনো রাখতাম রে হারামজাদার ফুয়ায় রে, হুন। প্রমাণ ছাড়া যদি আমরা কুনুগুরে আমার গুষ্টির মাঝে চুর কইবে, তে তুই কথাখান মনো রাখিস হারামজাদার ফুয়া। যারে চুরর বাচ্চা কটাই, খালি চিন্তা ভাবিয়া কিচ্ছু করলাম না। দেখি, সাদ মিয়ারে দেখিলাই কই। আমি যাওয়ার আগে চুরর বাচ্চাইন্তে আমার কুকা তুলিয়া লইয়া গেল। কিতা বা চাচা, কিতা অইছে? কিতা কইতাম মেম্বার সাব, কইলে তখন তুমার উপরে পড়বো। আমার উপরে পড়বো মানে? প্রত্যেক দিন আমার মাছ চুরি অয়, গাঁও ভরা চুর অকল, তারার বিরুদ্ধে তুমি কিতা পদক্ষেপ নিলায়? চাচা, আমি তো চুর ধরার লাগি কম চেষ্টা করছি না, আমি তো ব্যর্থ। পদত্যাগ করো বা মেম্বারি থাকি, তুমার দায় মেম্বারি অইতো নায় রে বাবা। ইতা কিতা মাতো চাচা? মাত আমার ঠিক আছে, কটাইর আর তার ভাই বিচার করতা পারে না মিয়া। চাচা, মহা মূল্যবান একটা মাত মাতিরা মেম্বারর লগে। মেম্বার সাব, কিতা বিষয়? এরা ধরতা পারছইন নি? ধরবা কিলা? তান মাঝেউ তেরাস নেরাস আছে। হে? শয়তান শর্মিন্দা, ও বাবাজি, কিতা কইতা? মেম্বার সাব, তুমি কিতা তারার লগে শরিক নি? দৌড়ো মনাই মিয়া, তুমি অতা মাতো দেখি। তার মাত ঠিক আছে, তারে ডাইভার্ট করিও না। চাচা রে বা, আপনে না বুঝিয়া মালে বেজাল কররা। হ্যাঁ, দুজনে প্রেশার লইও না, মেম্বার সাব। ইখান আপনার দায়িত্ব, আপনে অইলা গি আমরার ওয়ার্ডর মেম্বার। কে চুরি করে, কে কিতা করে, ইটা আপনে দেখতা, বুঝছইন নি? আপনে তো দেখরা না, গতিকে চুরে একর পর এক ইটা সুযোগ লয়। আচ্ছা, তুমি তাইন দুইজনে মিলিয়া যেটা করবায়, ওটা তো আমার মত আছে। আমি তো হকল সময় কইয়া দেইরাম, যদি কুন্তা করো, আমারে দিলাইয়া সভাপতি, আর নাইলে সেক্রেটারি। দূর রে বা, তুমি না বুঝো, ইখানো কিতা ফুটবল খেলা চলের নি? ইনো চুর ধরা অইবো, ইখানো সভাপতি সেক্রেটারি কিতা দিতাম? শয়তান শর্মিন্দা আন্দু মাতো। তে কিতা করতায়? গদা দিতায় নি আমার আতো? আও দেও, আমি রাজি আছি। এর বাদেও আওর বাঁচাও, মাছ বাঁচাও, দেশ বাঁচাও, পেট বাঁচাও। শাবাশ চাচা, এই মুহূর্তে তুমার কথা হুনিয়া, বুঝছো নি, ইতা প্রতিবাদী সুর হুনিয়া আমার তো জানো কর চুরর বাড়িঘর গিয়া দখল করিলিতা। মনাই মিয়া, কেউর বাড়িঘর ভাঙ্গাত যাইবায় না, অখান মনো রাখিও কথা। শয়তান শর্মিন্দা, মেম্বারর মাত হুনিয়া। তা যে বিষয় বুঝছো নি? বিষয় আমি বুঝলাম। তুমি আমারে এমরা বুঝছো, আমি কই হুনো, খালি চিল্লাই যায়। তারা চুরি করে মাছ, আর মেম্বারে মনে হয় চাইরটা দেয়, অতার লাগি মেম্বারে ধরা দেয়। আমি অখানউ কইতাম আছলাম রে বা মনাই মিয়া, তুমি বুঝার চেষ্টা করলায় না। মেম্বারে বলে বাড়ি দিলাইতাম। ও। মেম্বার বাড়ি দিলে অইতো না, বুঝছো নি? তুমি কইছি যাই। ও, কটাই, কটাই রে, মন্তাজে বাড়ি দিলে না নি? এমনেউ মেম্বারর নাম বাড়াইয়া আইবা। আমি সবতাউ বুঝলাম। মাছ আমার খেনে। ইয়া বা দেরাটি বেটা। যদি না রে আদা তুই রে বা দুনিয়া আইলো নে লুটিয়া, হি? আমি কই এখন বেটা কই আরো। চুরে গাও উড়ি গেছে। আরো তুরা কাম লওয়া গেল। আমার নবাবর ফুয়াগু, মানষে আল ডল ডলি আছে। ভাবি, ও ভাই, তাও এক সিনা দিকে ধরছে, যে সাইকা ধরছে। কুনু গুতায় কৌশল জানে না, আমার বেকামা বললো, মানষর কুনু জাতি না। চুরি যোগ্য জানে না, এগু জীবনে ভাগ্য হইতে পারতো না। এ তো ফুরালি। গুলাম বাচ্চা এখনো ঘুমো। হে থাকলে আরো চাইরটা কাম লওয়া গেল নি। কই রে? কিতা বা আব্বা, ডাকো কেনে বা? নবাবর ফুয়া। কিতা বা? ও নবাবজাদার ফুয়া, অখন অইছে নি সময় ঘুম থাকি উঠার? এ, তুই তো চুর বংশর কলঙ্ক বে। ও ভাইসাব, ভাইসাব। অউ দেখো চাইন বা শুনা। ও বা, তুমি চাচারে ডাকরায় কেনে? চাচারে ডাকতাম কেনে নায় নি? এই, ওই দেখ, তুই যুদি লগে থাকতে অগুন ডাবল অইলো নি। ভুল অই গেছে বাবা। ভুল মারাইও না বা হালার বেটা। ইতা ভুলর মাফ নাই, ওই দেখরায় নি কিলা কাম লইয়া আইছি। ও ভাইসাব। কিতা রে? ও ভাই, আও কে বারো গিয়া। এ, কিতা রে? কিতা? দেখো ছেড়ে। এ, বাসা আছো তুমি? হ্যাঁ? আল্লাহ, তোমরা দইব গেছে কি? কি ওর? ফান্ডারা বাটাইয়া ঘুমো তোমার বাচ্চি দিয়া। ঘুমো আছি, গেছে না? এ, তে আমারে ডাকলে কেনে? কুনু সমস্যা নি? সমস্যা নি মানে, ভাইসাব, অউ দেখো তোমার বাতিজা, অউ অখন উঠের গুলাম ঘুম থাকি। কইছলায় নু বগুরে চুর বানাইতায়। কিতা রে তফুর আলী? তুই কিতা আইজ রাইত কুনুবায় বারইছত নি রুজিত? না চাচা, আর কত চুরি করতাম, ইতা আমার ভালা লাগে না। কিতা কইলে? কিতা কইলে হারামজাদা? এই, তুই চাস নি তোর অউ বুড়া বাপে অখনো তোরে চুরি করিয়া আনি খাওয়াইতো, অউ মরা আড্ডির উপরে ভর করিয়া? বুঝাও ভাইসাব, অগু তারে বালাইলে বুঝাও। কত আশা আছিল তারে ই এলাকার নাম করা চুর বানাইতাম, কিন্তু পারলাম না ভাইসাব। অউ দেখ, অউ দেখ, তোর বাপর কত স্বপ্ন তোরে লইয়া, বুঝছত নি? কিন্তু তুই পান্ডারা ফাটাইয়া ঘুমাইরে আর খাইরে, বুঝছত নি? ও বা আল্লার বেটা, চুরি করতায় না তে খাইবায় কিলা? কুনু মাত না, না করলাম। কাইল থাকি মাথা বান্ধিয়া চুরিত লাগো। চাচা রে বা, তুমার ফুয়ারে কলেজো ভার্সিটিত পড়াইরায়, আর আমারে কইরায় চুরি করতাম। বাবাজি, তুমারে চাইছলাম পড়াইতাম, পড়াইয়া কলম দিয়া যেলা অতায় চুরি করইন, বড় চুর বানাইতাম, কিন্তু তুমি পড়াত কাঁচা, এরলাগি তুমারে দিছি আউরেদি, আর হিগুরে দিছি টাউনে। ওই, ওই, তাছাড়া তুমি ক্লাসর খাতা কলম চুরি করতে করতে হতা চুরি করার উস্তাদ, অউ ভাইর লগে পরামর্শ করিয়া তুমারে আউরেদি নিছি। বাবা রে, এখনো বয়স কম, বাপ চাচা থাকতে জ্ঞান লও, বুঝছো নি? নাইলে একদিন হতাইবায়। ওই যে, ভাইসাবে কিতা কইরা, হুন কান দি। বলো। আমারে ইতা কুন্তা বুঝাইও না, আমি আর ইতা কুন্তা হুনতাম চাইরাম না বাবা। দেখরাইন, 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 ইগুরে কুন কমজাত চুরে জন্ম দিল বে? আর শরম দিও না ভাইসাব, আমিউ জন্ম দিছলাম উঙ্গা কমবখতরে। তবে ও ভাইসাব, আরোকটা কথা। হে, আরোকটা কথা? আরোকটা কথা কিতা? মন্তাজ আলী কই যাইবো নি? ভাইসাব রে বা, তার ফুয়া আর আমার নাতি অউ জানোয়ার অগু, অখন অগুরে লগে দেয় না আমার। হাছানি, হে অইছে এক নষ্ট, লগে লগে ফুয়ারেও নষ্ট করের নি। ফুয়ারে আমি নষ্ট করছি না, ফুয়ার খবর হে নিজে জানে। অত বাদ দে, তোর ফুয়া আনোয়ার কই? কইতাম পারি না চাচা কুন্তা, ও ভাই কুনবায় আছে মনো কয়। যাও ফুয়া অগুরে তুকাইয়া আনো, আর বাপে যেলা কয় অলা চলিও। আচ্ছা চাচা, যাইয়ার। ও তুমিও ঘরো যাও। আচ্ছা ভাই, যাও। এরে ভাই, যাও। হ্যাঁ? ঠান্ডার মাঝে আইছো, ইমন মাঝে দুই দম মারি দেও, হুম কই যাও। আচ্ছা। ইয়া আল্লাহ, ইস্কুল বাগা মারের, অতো সুজা না। ছুটি অয় না কেনে? ইয়ালো ইয়ারতে ছুটি গেলে তো তার লগে গেলাম গি নি। তো কোথায়? অতো লেট লাগে নি স্কুল ছুটি অইতে? কুন বেড়ে তো দেখো দিন স্কুল বাগা মারতা। আজকে মনে হয় স্কুল ছুটি অইতো না। ও কিন্তু মেরু কাড়া আনোয়ার দেখা যাচ্ছে। কালকে ম্যাডাম বলছে ওটা উনি কে? ওটা কাড়াও রে বা, ওটা কাড়াও। আব্দুল ভাই, তুমি স্কুলো গেছো না নি? না রে বা, স্কুলো যাওয়ার সময় না নি, পেটো যে বেদনায় ধরছে। বাদে না নি, অনো উবাই থাকছি না নি, আস্তা দিন অনো উবাই আছলাম। অখন জরা কমছে পেটো। ইতা কিতা কও? প্রতিদিন তুমার স্কুল টাইমে পেটো বেদনা ধরে। ওই রে ভাই, আমার পেটো বেদনা আর স্কুল টাইমে না নি, একটা কালেকশন আছে। ইতা আন্দু মাত। তুমি স্কুলো যাইতায় না, আর ডেইলি বং ধরো। গণিত স্যারে দিবা তুমারে বাতা। না রে ভাই, ও স্কুল টাইমে আমার পেটো বেদনা করে না নি, আমার এই, কিতা রে, তুমরা কেনে কিতা করো? কিতা না। এই, তুই কিতা স্কুলো গেছত না নি? ওই, ও তো স্কুল থাকি আইলাম। ও, আইছো নি? এই, মারুফ আর যাও, আব্দুল যাও, যাও, যাও। তুমি কই আছলায় মতই ভাই? আমি তো কটাই চাচারে কইয়া 2 দিনর ছুটি লইয়া গেছলাম গি বে। এই, কটাই চাচা আমার কথা কুন্তা মাতলা উতলা নি রে? না, তুমার কথা কুন্তা কইছইন নি? না রে, কুন্তা যুদি আমারে কইন, তে আর চুরির চাকরি করতাম না, বাদ দিলাইমু। করতায় না কেনে? করো, কত বালা কাম কররায়। এই, চুরি জিনিসটা খারাপ নায়, যুদি আয়ত্তের ভিতরে আনতায় পারো, বুঝছত নি? আমি অউ মানুষ, আয়ত্তের ভিতরে মোটামুটি। এ আনোয়ার, তুই ইনো কিতা রে? আব্বা, আমি তো স্কুল থাকি আইলাম। এ বেটা, তুই স্কুলো গেলে কেনে? তুই যাইতে তোর দাদার লগে। আমি তুমার বাপর লগে চুরিত যাইতাম পারতাম না। এই, তুই অইলে চুর বংশর কলঙ্ক। এ বেটা, ভবিষ্যতে খাইতে কিলা? ও ভাইসাব, তারে বুঝাইছি, তুমার ফুয়ায় বুঝে না। তুমিতাইন বুঝো, আমার বুঝা লাগতো ও হুনো বা, আমার ফুয়ার মাত। এ বেটা, চাইস বুলেও তোর দাদার সামনে ইতা মাত মাতবে। যুদি তাইন হুনইন, লাঠি দিয়া তোর পিঠর খাল তুলি ফালাই দিবা পারে। জানে মাইরা ফালাই দিবা একবারে। চিনো না তুমি তুমার দাদারে। দাদার সামনে আমি পড়তাম না। দাদার সামনে পড়তাম নায়। বড় সুন্দর করি কইলে, ভাত খাইতায় কই, বারা বারা থাকি ভাত পাইবা নি, ভাত খাইতে অইলে তো ঘরো যাওয়া লাগবো। দাদার সামনে না গিয়া যাইবা এটা কই? চুরর ঘরো যাওয়ার থাকি দেছা গাছতলাত পইড়া বনা বালা। অত ফাকনামি মাত না। ও ভাই, আয়, তুই বাড়িত আয়। না, ও ভাই, ও ভাই, না। এ, ও ভাই। এ মতই দেখলে নি বে? দেখলে নি বুয়া? কিতা করলো মতই? ও ভাই, ইতা চিন্তা করি না। তাইন বাড়িত না গিয়া যাইবা কই? ওই, মাঝখানো তো এ সময় লাগবো না নি। এমনেও ঘুরিয়া বাড়িত আইবা নে। ওই বা, ওই। বাড়িত না গিয়া উপায় আছে নি? আইবা তো বাড়িত। ওই তো, দুইটা দিন আমি আছলাম না, এর মাঝে কি ছত্রভঙ্গ লাগছে ফ্যামিলিটা। ও মতই, তুই ইবার অত লাম্বা ছুটি কাটাইলে কেনে বে? চাচায় তো চুরিদারি কুন্তু করতা পাররা না তোরে ছাড়া। আর মাইত্তো না, 2 দিনের ছুটি লইয়া গেছলাম বাড়িত, একলা একলা লাগি গেছলাম চুরিত, পারছি না। মতই ইতা পারতে না একলা একলা। দেখ, উস্তাদ বালা পাইছত গতিকে, হ্যাঁ। এখন তোর কপালর গুণে পড়ি থাকো কেনে, লাভ অইবো, হিকিলিতে পারবে। বুঝছত নি কথা? ঠিক আছে, ঠিক আছে। আচ্ছা মতই, অখন যাইতে কেমনে দি কছাইন? কত আর এটা বাড়ি? তে চল, বাড়িত যাই গি। আচ্ছা, ওই কথা খারাপ কইছো না, লাগিয়া থাকা, লাগিয়া থাকা। তুকাইতাম নি ফুড়ি গুতারে, আর পারলাম না ফুড়ি গুতারে লইয়া, এক যন্ত্রণা দে ফুইরে আমারে। আম্মা, কিতা অইছে গো? কিতা অইছে গো? কিতা অইছে কইরে নি? অত সময় কই আছলে গো? ও আম্মা, সুমন ভাইয়ার লগে দেখা করত। সুমন কিগু? কটাই চুরার ফুয়া অগু নি? যে স্যার ফুয়া অইন না কেনে, তাইন শিক্ষিত সৎ মানুষ। চুরর ফুয়া কুনুদিন শিক্ষিত আর সৎ অইন না। ইতা কথা তুমারে কে কইছে? তুই বেশি বুঝস নি আমার তো কি? আমি ইতা জানি। আসসালামু আলাইকুম চাচি, বালা আছইন নি? ওয়ালাইকুম আসসালাম, বালা আছি। সঞ্জনা কিতা রে, বালা আছো নি? কিতা বা মনাই, তুমি কিতা কুনতা কইতা আইছো নি? চাচি, অখানউ কইতাম আছলাম, আপনে তো খুব বালা বংশর ফুড়ি। তো আপনে যুদি বালা বংশর ফুড়ি অইয়া থাকইন, আপনার যুদি চরিত্র বালা অইয়া থাকে, তাইলে তো আপনার ফুড়িও বালা অইবো। আচ্ছা, আমার অখানতা কইন না কেনে, আমারে আপনারার কিলান লাগে? আপনারে নানি, আমরার একটুকুও বালা লাগে না। শয়তান শর্মিন্দা, তুই মাতিও না। চাচি, আপনার লগে মাতরা। বাবারে, ফুয়া হিসাবে তো তুমারে খুব বালা লাগে, কিন্তু আর কিন্তু কিতা? দেখইন না চাচি, ফুবর ঘরো নিয়া আমারে বুয়াইতা পারইন। ফুবর ঘরো না, গরুর ঘরো বুয়াইমু তুমারে। এই ফুড়ি, খবরদার ইতা মাতিস না। চাচি, না কুদাইয়া বুঝাউক্কা তাইরে। তাইর তো বুঝ ক্ষমতার লাগি বুঝের না। হুনো, সঞ্জনা এখান কথা কই। মালে ধনে সব মুখে আমারে আল্লায় দিছইন, বুঝছো নি? এর মাঝে কিন্তু আমি একবার অশিক্ষিত না। চাইরবার ফেল মারিয়া ওয়ান থাকি টুত উঠছি, বুঝছো নি? কম বেশ বউততা বুঝি। দেখো না একটা বার চিন্তা করিয়া। মানুষও কিন্তু মাশাআল্লাহ। যুদি নানি শার্ট প্যান্টর ভিতরে হামাই যায়, ইয়া আল্লাহ। খুব সুন্দর লাগবে, মানে সুইট। ও বাবা, ইতা রাস্তাত মাতইন না। কেউরে দিয়া ফাটাইও বাড়িত, দেখমুনে একটু চিন্তা করি। আলহামদুলিল্লাহ, চাচি আম্মা, হুনিয়া বড় খুশি অইলাম। আপনারে অ্যাডভান্স সালামটা করিলাই আগে। না, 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 সালাম লাগতো না রে বাবা, সালাম লাগতো না, সালাম লাগতো না। সালামি দেওয়া লাগতো না অখন, বুঝছো নি? আমারে বিয়ার দিন দিবা নে, কুনু সমস্যা না। সালামি বাকি থাকিতাম। তে যাইগি? আচ্ছা, যাও। আসসালামু আলাইকুম। সঞ্জনা যাই আর কি। ওয়ালাইকুম আসসালাম। 2 দিন বাদে তুমার। আম্মা, ও কিতা কইলা তুমি? আমি সুমন ভাইরে বালা পাই। আমি কইলাম না নি গো মাই, বিয়া শাদি বেটি ভাইগ্যর ব্যাপার, আল্লার হুকুম যার লগে, তার লগে অই। ইনো বালা পাওয়া আর মন্দ পাওয়ার বিষয় নায়, বাড়িত আটো এবলা। আস্তা খা। মন্তাজ আলী। বেশিয়া। ধরো, হমকো ইয়া দুইটান মারি দেও। ওই, হকলতা ভিজাই দিছি। মাতো মে, মাতো। তুমি কেনে আমার চাকরি করতায় না কেনে? চাচা, হ্যাঁ? চুরির চাকরি, বড় রিস্কের চাকরি, ইতা বেতনে আমার পুষে না। ও মা, মা। হুশো না নানি, গুলাম বাচ্চা। খালি বেতন দেখলায়, অইলে একটা বিদ্যা দি হিকলায়, ইবায় চাইরায় না। হাছা কথা, এই আমার ভাইর মতো একজন গণ্যমান্য চুর তোর উস্তাদ হিসাবে যে পাইছো, তো কানো শুকরিয়া কর। ওই, বুঝা, বুঝা, আল্লারে বুঝা। বাবা, আমি ইতা কুন্তা বুঝতাম না রে বা। বেতন বাড়াইবা কি না বাড়াইবা অখন কও। হ্যাঁ? বেতন? না। আব্বা, তুমার লগে জরুরি মাত আছে। আমার লগে জরুরি কিতা রে, বুঝো তো? আমি বিয়া করতাম আব্বা। তে তো আরো বালা বেটা। কও, কুন চুরর ফুড়ি বিয়া কররায় আমারে কও। ছোটখাটো কুনু চুরর ফুড়ি বিয়া করলে আমি তুমারে বিয়া করাইতাম নায়। কারণ তুমারে আমি লেখাপড়া করাইরাম, বুঝছো নি? কলম দিয়া মানষর চুরি করতায় করি। ওই, হাছা কথা। আমরার বংশর একটা ইজ্জত আছে না নি? অন্য অন্য এলাকাত আমরার বংশ চুর হিসাবে পরিচিত। অত মাত মাতো কেনে চাচা? এ রে, আমার ভাইয়ে খারাপ কুন্তা মাতের না। কও, কার ফুড়ি, আতালাবড়ির দোষ আছে নি? ওই, ইতা যুদি না থাকে, অগর থাকি অগর, কট্টা থাকি চালম চুরি টুরি ইতা যুদি না করতে পারে, তে ইতা ফুরিন্তর দরকার নাই। ও কিতা মাতো বাবা? ইতা একটা মাত অইলো নি? মাত ঠিক আছে, বিপদ আপদর অগরর মুরগি ধরিয়া, অগরর হদুরে ছিড়িয়া যুদি দুই এক বেলা কুলাইতা না পারইন, তে অত বড় চুর বংশর পুত্রবধূ অইবা কিলা? ও লও খবর, করবায় বিয়া। অইছে তুই মাতি থাক, তিন বেলা লাগাইবে। ও বাবা, কও তে, কুন চুরর ফুড়িরে বিয়া করবে? না আব্বা, আমি কুনু চুরের বংশত বিয়া করতাম নায়। হারামজাদা, অতখান লেখাপড়িয়া কি লাভ অইলো তুমার, হে? তুমি লেখাপড়া করি কিতা করতায়? আমি প্রাইমারি টিচার অইমু। প্রাইমারি স্কুলর টিচার অইয়া কয় টেকা চুরি করতায় পারবায়? বড় জোর হুরুতার ফিস, ইনো আরো গুনাগার অইতায়। আমি চাইলাম তুমারে বেনজির বানাইতাম। হাছা কথা, 10-20 টেকা পাইবে, আর অফিসো বইয়া নানি চানা পিয়াজি আর চা টা ওটা খাইবে। এর চাইতে আর বেশি কিতা রে? আমার কত আশা, আমি মনো করছি তুমারে লেখাপড়া করাইয়া ব্যাংকার বানাইমু, তুমি ব্যাংকর ম্যানেজার অইবায়, আর সুযোগ পাইয়া এক বস্তা টেকা লইয়া বারইয়া আইবায়, বুঝছো নি? মতিউরর লাখান, অউ যে খসি কিনছে যে কেউ। ঠিক কইছো ভাইসাব, হুন রে, ও গুলাম, হুন, আমার ভাইসাবর কত স্বপ্ন, অইলে তোরে পারলাম না। আমারও স্বপ্ন আছিল এক বস্তা টেকা লইয়া তুই ঘরো আইতে। এ সুমন, ইতা কার কথা হুনতে? যা ঘরো যা। ও, যা। ইতা আমরা কুনু কথা না। কথা ইতা না, না নি? হারামি বাপ, হারামি হোক। ও মুরব্বি, আমার বেতনর গেলা কিতা করলায়? তোর বেটা, তোর বেতন, হট, হট। আরে ও বেতনে খরচ, হটে খালি জীবন। জানি না কার জুড়া আল্লায় কার লগে রাখছইন গো মাই। বেটাইন্তরে ছোট করি দেখা বেটি ঠিক নায়। ইখান কয়জনে বুঝে গো? অউ যে আমারে ছোট দেখায়, আসলে তো আমি ছোট নায়। ইখান কইয়া কিতা বুঝাইতা চাইরায় রমজান ভাই? না, অখানউ বুঝাইতাম চাইরাম ভাবি। এখনো কিতা দোষ ধরাদি লাগে? না, হি লাগের, কেনে ভাই, ইখান জিকা করো কেনে? আপনার আর ভাতিজির যুদি আপত্তি না থাকে, তে অইন্য একটা স্বপ্ন আমরা দেখতাম পারি না নি? অইন্য স্বপ্ন? আপনার তো ফুয়া ভাতিজা নাই, আমার ফুরিরে যে নিতা। না, না, তারার মাত নায়, ইতা হুরুতা, ইতা বড় অউকা, আমরার মাত। এই রমজান ভাইর তো মাতর লক্ষণ বালা নায়, কিতা বুঝাইতে চাই? না, অখানউ বুঝাইতাম চাইরাম। ই হুরুতাগুইন্তর তো বাপ নাই, অউ আমি চাইরাম তুমার কান্দাত খাড়াইয়া নানি, বাইচ্চাগুইন্তরে ছায়া দিতাম। ও, বুঝছি। তার মানে আমি পাইলিমু কুল, আর আমার ফুরির একটা কিনারা লাগাইলিবায়। অয়, অয়, ভাবি। আমরা দুইজন যুদি এক অইযাই, তে ফুড়িগুটার সুন্দর একটা ভবিষ্যৎ করি দিতাম পারমু। কিতা শুরু করছো রমজান ভাই? হরতায় নি কান্ত নি? যেতা মুখে দে, এতা মাত শুরু করো, আয় যান গো ভাই। যাও কান্ত নি। কুনানো বে কইলে? বনের সুবাত বা, হরিণ, লেবদা লুদা আছে। হ্যাঁ? লেবদা লুদা হরিণ। কুনানো থুই আইলে খাড়া। এরে, হ্যাঁ? তুই খালি খোর সাইড ধরিয়া রাখ। রাইত আর শিকার করা লাগতো না, আর করা লাগতো না। আয় দেখি, দেখি। আম লইতে পারলে তুই দিবি। তো কোথায়? ই কুন জ্বালার মাঝে পড়লাম? ইটা কিন্তু স্কুলো যাওয়াও বালা আছে। জঙ্গলর মাঝে লুকাই রইছি আইয়া। বিসমিল্লাহির রহমানির রহিম। ও কটাই যাবে বা, আমি বা মারিও না মারে, আমি এতিম মানুষ। ও হারামজাদার বাড়ি। এই হারামজাদা, তুই কেনে কিতা করত রে? স্কুল বাগা মারছি। কেউ দেখতো না করি না, জঙ্গলো উঠি রইছি। হাসানি, কিতা রে? ও মাতই, অগুনি হরিণ, হে? অগুনি লেবদা লেবদা হরিণ। ও চাচা, হ্যাঁ? দেখিয়া তো গেলাম হরিণ বা। অত তাড়াতাড়ি কিলা রূপ বদলাইলো আমি বুঝলাম না। আল্লার দোহাই, আমি হরিণ নায়, আমি রূপও বদলাইছি না। ও কটাই চা, আমি আফজল তুমার ভাতিজা। আফজল বাড়াই রেডি, হারামজাদার ফুয়া। দূর থাকি যুদি ফাল মারিতাম ফরার ফুয়ারে। কিতা আর অইতো? আমি মরিয়া আইলাম অনে অমর, আর তুমার বাংলো অনে কমর। ও হুনো আর রহমত, আমার কমর ভাঙতো কেনে বেটা? আরে বা চুর দাদা, অখানটাও বুঝলাই না নি। পুলিশে যখন ধরিয়া নিলো, অনে বন্দুকর কুন্দা দিয়া নি কমর তো ভাঙলো অনে, সিনার আড্ডি গুড়া করিল। দূর যা, ইতা চুরের বডি বে, লোয়ার তনি কম নায়। আর মাতিস না খানার খানা। দিনেও চউখে দেখো না। তোরে লইয়া তো রাইত চুরি করে বেটা, রিস্ক আছে বে। ও চাচা, দিনো আমি কম দেখি রে বা, রাইত বেশি দেখি। মাইজে কইছইন যেটা আমার জন্ম অয়, পেচার ডাক হুনিয়া হুনিয়া বুলে আমার জন্ম অইছে বা। হাছা কইছইন। আচ্ছা, ক চাই, পেচায় কিলা ডাকে? কে হুয়া, কে হুয়া? দূর হালার বেটা। ইগু অইলো গি হিয়ালর ডাক। অইতো পারে রে বা চাচা। পুরুকালের ঘটনা তো, মনো কয় আমি ভুলি গেছি রে বাজান। আচ্ছা, দেখি ক চাই, চুরি বিদ্যার কৌশলটা কিতা? ইতা তো এবো শিখছি না বা উস্তাদ। আর জীবনে শিখতে পারতায় না আমি। আর বার কইরা বেতন কম অয়। উস্তাদ মারে হালার হালারে। তুমিও তো মাত মাতিও না আমি। তুমি করতায় নি চুরির চাকরি? চুরির চাকরি না নি? আচ্ছা, লেখাপড়ায় তো আমার কম নায়, মোটামুটি আছে। স্যালারি কত দিবায় আর ওভার টাইম কিলা কিতা দিবায় মাতিলাও। স্যালারি দিমু, তবে তুমার কাম দেখিয়া রে, ঠকতাম নায়। ঈদে চান্দে নানি, তুমি বোনাসও পাইবায়। আচ্ছা, অইবো চুর চাচা। অখন কও আমার কাম কি? আপাতত তুমি আমার স্পাই হিসাবে কাম করবায়, খবরান্তর আদান প্রদান করবায়। আচ্ছা, ঠিক আছে, আমি রাজি। আচ্ছা, তে যাও, বাড়িত গিয়া কাপড় চোপড় বদলি আইও। আচ্ছা। এটা হুনো, সব কথা কিন্তু গোপন রাখবায়। ইনশাআল্লাহ, ইনশাআল্লাহ। অয়, অয়, আইও, আইও। আজকে রুজি উপরে করলো বেটা। ও বাবা, বাবা, আমারে লইয়া যাও বা। আইও যদি বা, দেখো, পিছনে দিয়ে আইও না। ও বাবা, ও বাবা। আর বাবা, যে তোর ধরা খাবাই রে বাবা। হকল, দেখো। হকল তার দুর্গি, তুই না পারস চুরি করতে, না পারস খাই তুলতে। না, বাবা, আর না। বাহরো, বাহরো, বা। ইয়াল্লা। বাহরো, বা, দেখি। ইয়াল্লা, দেখ। হেরা লই গেছে, বাবা। পাতলা, পাতলা লাগে। জিরা, বাবা। পাতলা, পাতলা লাগে রে। এ? ও বাবা। হ্যাঁ? ইগু তো মাছও নাই। ইগু কিতা চুরি করলায় বা? পালাই। চুরি করলাম। আমি তো চুরি চিনি না বাবা, তুমি চুরি চিনো। ভাই। মাছ নাই, এটা লইয়া আইলায়। আটো, আটো, আটো। আল্লাহ, আল্লাহ, আল্লাহ। রহম করো, মুরব্বি মানুষ, আল্লাহ, রহম। আইতো না বাবা, আইতো না। চাচা, হ্যাঁ? তফুর ভাই, দৌড়ো কেনে বা? মাতিস না বে, পানির মাঝে যে বড় পাগলা কুত্তা একটা। দূর, দূর, কাটা টুস কাটো চিবাইয়া খাইতে পারস না, পানির মাঝে নাই রে, বুঝ পারো? চাচা, কথা ঘুরাইও না, পানির মাঝে কুত্তা আইলো কই থাকি? তে আর ঘুরাইলাম না। ও বালকে খারাপ টেটর ফুয়া। ইন্ডিয়া থাকি যদি রাসেল ভাইপার আইতে পারে, পানির মাঝে বাসিয়া বাসিয়া বাংলাদেশো, তার কুত্তা আইলে অসুবিধা কিতা? বুঝিলাইছি, খানদানি ব্যবসাত আছো, বাপ আর ফুয়া। ও, মুখ বন্ধ কর, মুখ বন্ধ কর, তাবা মারি মুখর হাল গালি বেলাই দিমু। ও বাবাজি, তুমি অতা ইতিহাস জানো নি? ওই যে কালকের ফুয়া মারুফ, বুঝছস নি? খানদানি বংশর ইতিহাস জানে, আর তুমি তো খালি চুরি তাইতে ডরাও নি, কোন মন্তাজর ঘরর নায়, তুমি আরো কিগুর? ওই যে রে বা আব্বা, তুমার লগে তো আইছি বা চুরিত। ও চাচা, তুমাতান খানদানর উজ্জ্বল নক্ষত্র, আমার ক্লাসমেট আনোয়ারুজ্জামান। মাতিস না, ইগুরে দিলাইছি তার মামুর বাড়ি। তার মামু চুরি করতে পারে, খুব ভালা এক্সপার্ট, নানি বা? ওই, ওই। দেখি হনো থেকে শিখতে পারে। ওই, ওই, ইগু আরো হে বেতাল্লা, ফাল মারি নারিকল গাছর আগাত উঠতে পারে। আর আমার ইগু বেকামা। না, না, আপনারা ঠিক আছইন, আপনারা ভালা অত ঝিলিক দেখাইরা। দোয়া করিস রে ফুত, তুমরা তো ইয়াং আছো না, ইতা বয়সর দোয়া আল্লার দরবারো সকাল কবুল অইবো। আল্লায় অলা বংশর ইজ্জত খান রক্ষা করি করি নানি মউত খান করতা। আমিন, আমিন। কিতা আমিন কইছি? ও বাবা, আমিও দোয়া করি, আল্লায় যেন তুমারে চুরিত অবস্থায় মরণ খান না নয়। ইয়া মালিক, অত এক বেতাল্লা ফুত, তুমার দেবো নানি 5টা টেকা থাকলে ইমামরে দিয়া কইয়া দোয়া করতা। চাচায় বাদে শুক্রবারে তুমারে দিমু। ওই। মনো করো নি আমি 5 টেকা দিলে তুমি তাইন উদ্ধার অইযিবায়। অত সুজা নায়, হিসাব আছে। অত ফরজকারী মাত দেখাই না, হরি যা, হর আমার কান্দা থাকি, কই যাইতে? আস্তুকানি যাইতাম। তুমার আস্তুকানি যাও, আস্তুকানি যাই, যা, জানি। যা, যা। আয়, আয়, আয়। বাবা। ওগো আস্তুকানি যা। আস্তে কাম লওয়া যায় না নি? আস রে নি, খবরদার, ইতার অত বড় গলা সাউন্ড আল্লাহ, ইতারে কাম লইয়া নানি যাইতে পারতে না, বাত বাতাইয়া তিন গাঁও হুনাইবো রে। স্পটও থাকিয়া লাভ নাই না। সবাই আসো, সবাই আসো, তুমার লইয়া বড় চাপা। ও সাইন রে বা সোনা, ই যন্ত্রণা কতদিন সহ্য করা লাগবো? এমন চুর রে বাবা, সামনাসামনি কাম করিলায়। নাই, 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 শেষ, মান ইজ্জত শেষ। আমরার গাঁওর ইখান একবারে চুরর গাঁও হিসাবে পরিচিত অইগেছে। সারা গাঁওত গিয়া মান ইজ্জত বাঁচানি যায় না। মানষে কততা কয়। ও বেটা, মনাই নি রে? সোনা কালা চাইন। তাজি, কিতা অইছে বা? বড় পেরেশানিত লাগে, ঘটনা কুচ্ছু ঘটি গেছে। ঘটনা তো ঘটবো বেটা। পারলাম না, ও চুরগুন্তর কুনু একটা ব্যবস্থা করতাম। কিলান ব্যবস্থা করবায় রে বাবা, আর কিলান ঠিক করবায়? অখনো তো পারলা না গাঁওর মানষে কুনু একটা পদক্ষেপ নিতা। কুন হালায় কইবে পদক্ষেপ নেই না? আমি কত পদক্ষেপ নিলাম, কিন্তু তুমরা তো লগ ধরলায় না। উদা উদা রে বা চাচা, কুনু কিচ্ছু মাতিও না, বুঝছো নি? আমি আটিছি আর গাঁওর মানষরে কইছি, তুমারেও কইছি। আর একটা কাম করি, আমরা চুর ধরার লাগি একটা কমিটি করি। কেউ আমার কথা মূল্যায়ন করছো না। কে কইলো বেটা মূল্যায়ন করলাম না? তুমরা কমিটি করো, আমারে হয় সভাপতি দিও, না সেক্রেটারি দিও, দিলেও সমস্যা নাই। ইয়া, খোদার খালি শুনি তা কিতা মাতো বা? চুর ধরার লাগি কমিটি করতাম, ইখানো সভাপতি সেক্রেটারি কিতা ইতা ও বেটা, ইতা একটা লাগে, না অইলে কমিটি সুন্দর অইতো না। আচ্ছা রে বাবা, আমার যা বুঝার বুঝিলছি, ইতা বাদ দেও, ইতা বাদে মাতমুনে। অখন আমারে একটা কথার উত্তর দেও চাচাজি। কও চাই। ও বা, শাবানা বেটি যে বেটির বংশ কিতা, বালা নি? ও বেটা, ইতা শরমর ব্যাপার বেটা। ইখান তুই, আমি যে বেটিরে পছন্দ করি, ইখান তো তোরে কইছি না বেটা। ইখান তুই জানলে কিলা? নাউজুবিল্লাহ, ছি, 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 চাচাজি, বুড়ো অইগেলায় রে, অবা অউ মরবায় না হউ মরবায়, এক পাও কয়বরো, এক পাও কয়বরর উপরে। অউ কথা তুমি কিতা কইলা, হি? আমি তো বা আরো ইঙ্গিতে মাতিছি, এর মাঝে দেখা যায় তুমি মুখর ভিতরে থাকি, বুকর ভিতরে থাকি, কইলজার ভিতরে থাকি উঠিয়া কইরায় যে শাবানা বেটিরে বালা পাও। নাউজুবিল্লাহ। ও বেটা ভাতিজা, বেজার অইস না বেটা, বেটির জামাই নাই। আর বেটির যে চেহারা সুরত রে বাবা, এখনো বালা লাগে। যা রে বা, যা, তুমার মাতে শয়তান শর্মিন্দা বা। আমি কেনে জিকাইছলাম শাবানা বেটির বংশ কিতা জানো নি? আমার মনে মনে নিয়ত আছে বেটির ফুড়িগুতারে বিয়া করমু। অখন ইতা যেতা হুনরাম রে বাবা নানি, আল্লায় মাফ করতা, জীবনেও নায় আর। অইছে রে বাবা, ইতা মাত বাদ দে, এখন তোর মাত অয়। আচ্ছা। শাবানা বেটির যে চেহারা সুরত, ই চেহারা সুরতে কয় নানি, তারা খানদানি বংশর মানুষ। যাও রে বা চাচা, তুমার মাতে তো শয়তান আস্তা গাঁওর শর্মিন্দা বা। আমি কি বংশর কথা কইছি না, আমি অউ কথাউ কইছি যে তারার সৎ চরিত্র কিতা, বেটি যুদি সৎ চরিত্র বালা অয়, তাইলে বেটির ফুড়ির সৎ চরিত্র বালা অয়। ও আচ্ছা, আচ্ছা, বালা, বালা, বালা। হ্যাঁ? কিলা বুঝলায় বা? শরমর কিচ্ছু নায় রে বাবা। ইশারা ইঙ্গিতে নানি বেটিরে কতবার প্রস্তাব দিছি, কিন্তু পাত্তাও দিছে না। অউ বুঝা যায় নানি চরিত্র বালা। চাচাজি, ও বা, জানে কর আসিতাম প্রায় আধা ঘন্টা, কিন্তু আসিয়ার না, বুঝছো, দরকারি মাতো আছি। তো কথার লগর কথা অইলো গি, বুঝলাম বেটির সৎ চরিত্র বালা। যুদি নানি বেটিয়ে তুমারে এক লগে লাত দুইটা মারতো তুমার কোমর বায়, বুঝছো নি? তাইলে পুরাপুরি মনো করলাম মানে বেটির চরিত্র বালা আছে। ইয়ার্কি করিস না রে বাবা, চাচারে লইয়া। ভাগ্যত থাকলে নানি ঘুরি ফিরি এখনো আইতো পারে। হুনো রে বাবা, একটা কথা কই, বেজার অইলে অই যাও, বুঝছো নি? এতে আমার কুনু কিছু যায় আসে না, কিন্তু যেখান হাছা অখান মাত। বেটির পিছ তুমি ছাড়ি দেও, বুঝছো? বাদে কু তুমি নিজে নষ্ট অইবায়, আমারও নষ্ট বানাই দিবায়। কারণ অইছে কি, আমি বেটির ফুড়িগুতারে চাইরাম বিয়া করতাম। অখন তুমি যুদি ইতা যুদি করো, তাইলে আমার মান সম্মান যাইবো, ঠিক আছে? আচ্ছা রে, তে যাই আর কি? আচ্ছা, আচ্ছা, যাও, যাও। ইটা অভ্যাস ছাড়ো, এখনো সময় আছে, নাইলে মানষে বাদ অইবো, আচ্ছা, ভুল অই গেছো, মাথাত রাখি। যাও। বাবা, আমারে বেটায় জ্ঞান দেওয়াত লাগে। আর দুষ তো আমারও, আমিও তো ভুলে ভুলে স্বীকার করিলাম। দেখো চাইবা শুনা, হকলগুনি জ্বালাইয়া বিয়ান তুমালা তুলিয়া নিছে, বিয়ালার বেটায়। ফাটাইছো তো মরি যাইলা কিতা লাগি। একটা মাথায় কুন্তা নাই। অখন বিয়ানকুর ব্যবস্থা কিলা করতাম? ধরো। ও ভাই, চাইয়া দেখো, কিগু বেফাস, এই, এই, এই। দেখরায় নি, কুন চুরর ঘরর চুর আইছে, কুত্তায় গু মুখো লইবার আগে দেখো, তার রাইত অইল কিলা। হেই, চুরর ঘরর চুর, তুই কিগু রে? এই, এই, নবাবর ফুয়া, তুই কে? ইয়াল্লা, ভাইসাব নি? অখন ভাইসাব কইরে নি, চুরর ঘরর চুর নু কইলে আমারে। এই কত বড় গাইল দিছস, হারামজাদা। পাইছো নি? না, পাইছি না। টাটা পড়ি গেছে। না, তোর ফুয়া তো ফুরালিরে ফাটাই দিছলে বিয়ান তুয়াল্লা। না রে বাবা, আল্লার দুয়াই। এমন এগুর কথা কইলা না নি। দেখো কি করো, নাক টাকাইয়া কিলা খোকরান। আর মাতিস না, মিছা মাততে পারস বুঝছস নি। চুরর নু ধর্ম নাই, জানোস না নি? ইয়া আল্লাহ, ভাইয়ে ভাইয়ে অতা করমু নি ভাই, কিতা কও আন্তাজি আর খা। এই মন্তাজ আলী, অউ যে কইলে তোর ফুয়া এখনো ঘুমাইয়া খোকরার। আমরা মরি গেলে কিতা ই ঐতিহ্য ছাড়িত নি? ধরিয়া রাখতো না নি কুনুগিয়ে? ইগুরে লাতিয়া তুলস না ঘুম থাকি। ইয়া আল্লাহ রে বাবা, হিসাব তুমার সামনে কিতা এই গুলামরে লাত্তেইতে কম লাত্তেই নি? আমি তারে কত দিন কইছি, এই আমার বড় ভাইর আদর্শ ধরিয়া রাখ, অন থাকি হিকবো তা হিকার আছে। অইলে মানে না, আরো একরি করে। বাড়ির গরুয়ে বাড়ির ঘাস খায় না, বুঝছস নি? তোর ফুয়া পারতো না জীবনে চুর অইতো। ভাইসাব, বদুয়া দিও না রে বা, যত তার বাদেও বুঝাইও। কিলা বুঝাইতাম? কত দূর দূর থাকি মানুষ আয় আমার গেছ থাকি চুরির ট্রেনিং নিতো। আর তুমার ফুয়া কান্দাত পাইয়াও নানি, দাঁত পাইয়া দাঁতর মর্যাদা দিরা না। গুয়ে গুফরে চিবাইরা গুলাম বাইচ্চা। ইগুরে জন্মাইছে কি? ইয়াল্লা, আমি তে? ওই, ওই, তুই। এ রে, ইগু বেবিসমিল্লার বাইচ্চা অই গেছে। ইয়াল্লা, ভাইসাব, ইবায় যাইও না রে। না, যাইরাম না। এখন এক কাম করো, বাজারেদি যাই। আচ্ছা। বাজারেদি যাই। খালি পকেট দেখবা, খালি পকেট, পাঞ্জাবির পকেট। আচ্ছা। পাঞ্জাবির পকেট খেয়াল করবা খালি। আমার মনের মানুষ, মনেরই ভেতর। মারুফ নি বে, সুমন ভাইরে দেখছত নি? ইতা চুর বাটপার অকলরে তুকাইয়া লাভ কিতা? না, না, তান চুর বাটপার না। চুর বংশর ফুয়া, চুর বাটপার না তে কিতা? মারুফ, ইলা মাতস কেনে? তে কিলা মাততাম? একজন শিক্ষিত মানুষরে সম্মান দিয়া মাত। জানি হুনি চুরর ফুয়ারে সম্মান দিয়া মাতাইতাম কিলা? বাপ চুর অইলে, এর লাগি তো ফুয়া দায়। বাপ চুর অইলে, ফুয়া চুর অইতে কতদিন লাগে? রক্ত তো এক। মাই গো মাই, তুই যে ফাকনা অইছস, রক্তর হিসাবও জানো। জানি না তে কিতা, আমি সবতাউ জানি। তো কম বয়সে এত ফাকনা অওয়া ঠিক না। তুইও তো পিচ্ছি রইছত, আত্তি মারা বেটারে তুকাস কেনে? যাইবো নি তার লগে? ওই, আমি পিচ্ছি নি, আমি আইএ কমপ্লিট করিয়া আরছি। তে তো তুমি বড় বেটি, সুমন ভাইরে তুকাইতায় পারো, যাও তুকাও গিয়া। দেখরায় নি, একবারে কম বয়সে পাকি গেছে। বুঝলাম, দুইও ভাই কেনে চুরিত গেলা? কুন ফ্যামিলিত জন্ম নিলাম, লেখাপড়া কইরাও কুনু দাম নাই। এ সুমন রে, অনো উবা চাই। ও ভাই, কিতা অইছে? মাতিস না, আব্বা আর চাচা কই গেছইন? ইবাদি মতই করে কুনু খবর নাই। দেখো, কুনুগে চুরিত ধইরা বাইন্দা মনো কয় ফিটের মনো কয়। কিতা খালি চুরি, চুরি, চুরি জপস। ইখান কিতা তুমার মুখো লাগাই তারে? চুর, চুরি ছাড়া আমরার ফ্যামিলিত আর কিতা আছে? কেনে রে বা, তোর মতো এগু শিক্ষিত মানুষ আছে। রাখো তুমার শিক্ষিত, শিক্ষিত অইয়া সমাজো দাম পাইলাম না। ওই তো বুড়ালি ভাই, তো বুড়ালি ভাই। হ্যাঁ? ঘটনা নি ঘটি গেছে। কিতা? ভাইরে বা, চাকরিত ঢুকার আগেউ নানি, আমার উস্তাদ নু ধরা খাইলিছইন, তাইন অখন বান্দা। হে? চাকরি কিতা? আর তোর উস্তাদ কে রে? চাকরি অইলো গি চুরির, আর আমার উস্তাদ অইলো গি তুমার চাচা সুমন ভাইর বাপ কটাই মিয়া। এ আফজল, ই কিতা কস বে? আমার চাচা কিতা বান্দা নি? খালি তুমার চাচা নায় তো, তুমার বাপও লগে বান্দা, দুইও ভাই এখানো। ও লও খবর। আমি নিজর চউখে দেখিয়া আইছি বা, ডরাইয়া কুন্তা মাতছি না। ও আফজল, বাবা আর চাচা কার বাড়ি বান্দা রে? ও ভাইরে, সাত মেম্বারর বাড়ি। ও সুমন, একটা ব্যবস্থা কর। চলো আমার লগে। না রে ভাই, আমারে নিস না, আমি অইলাম গিয়া দাগি চুর। তো কিতা করতাম আমি? আমি গেলে নি আমারে বান্দিলায় তারা। না রে সুমন, তোরে গেলে কেউ বানতো নায়। তোর চরিত্রর কুনু স্পট নাই, তোরে সকলে সম্মান করে। ইয়া, দুইজনে কিতা খেটখেটি লাগাইছো, সম্মান অসম্মানর কথা বাদে চিন্তা করবা। আমি রে ভাই অকল দেখিয়া আইছি, তারা দুইও বুড়ারে নানি কুত্তার লাখান বান্দিয়া থইছে সাত মেম্বারর বাড়ি। আগে আও, তারারে ছুটাই। ও সুমন, হুনছত নি মাত? যাইতে নি অলা বান্দা থাকতা। আচ্ছা, যাইয়ার আমি। যাইরাম কই উবাই থাকলে অইতো নায় তে, আও আমার লগে। তে চলো। আও, আও। ইয়া, আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। আল্লাহ, আমার বাপ চাচা সম্মানী চুর, তারারে বান্দিলাউক্কা, তুমার সম্মান খানতা বাঁচাইয়া লই আইও আল্লাহ। আমিন, আমিন। ছি, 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 শরম লাগের গিয়া, কিতা যে মাততাম। বাবা, ও মেম্বার, শরম যুদি লাগের তে ছাড়িয়া দিলাও না কেনে? ইনো বান্দিয়া তুই এখনো শরম পাইরা কেনে রে বা? কিগিয়ে কয় বে থানা দিত, এই, থানা ইখান তোর বাপর নি? খানা পানি কিগিয়ে দিত ইনোর মাঝে? আচ্ছা তো, সরকার গরিব, আমরা চাইরাম না গরিবর খাইয়া কমাইতাম। তুমার পক্ষ ফুয়ায় লর না, পিটিয়া চালান করে। ওই, ওই, আমরারে ছাড়ি দেও, আমরা ইতা পিটা খাওরা চুর না, চুর না আমরা রে, ভাইয়া। ইয়াল্লা, ইয়াল্লা, দুইও বুড়ায় বান খাইলিছইন। ও আল্লাহ, কমউক আর বেশউক রে বা আল্লাহ, উস্তাদে আমারে খাওয়াইয়া বাঁচাইয়া রাখছইন। তুমার কুদরত তনে আল্লাহ, কুদরত তনে আল্লাহ, আমার উস্তাদরে বাঁচাইলাও আল্লাহ। আমিন আল্লাহ। বাবা মেম্বার সাব, ইতা ফুটপাতর ফুয়াইন্তর সামনে আমারে বান্ধি লইছো, বুঝছো নি? আমারে ছাড়িয়া দেও, দিয়া ইজ্জত বাঁচাও। ও মাতো বা সুমন, তুমার বাপর উত্তর দেও, মাতো। কিতা মাতাম বা চাচা, মাতার কুনু ভাষা নাই আমার। চুরর আবার ইজ্জত আছে নি? কিতা, কিতা, কিতা? কুন হালায় কইবে চুরর ইজ্জত নাই? তুমরা আমরারে ইজ্জত দিতা পারো না, ইটা তুমরার ব্যর্থতা। চুরর যেন ইজ্জত নাই, তুমরা বুঝবায় কিতারে? ডাক্তার সারবিনারে ইজ্জত দিতে কম দিছিল নি? সালমান এফ রহমানরে ইজ্জত দিতে কম দিছিল নি? ইতা তো আমরার দেশর বড় বড় চুর ডাকাইত। চুপ করো চাচা, চুরি করি আবার বড় মাতরায় নি? এ রে মেম্বার সাব, খবরদার আমার ভাইসাবরে আউক দিবায়। তুমি চিনো নি আমার ভাইসাব কে? দে, দে, আমার পরিচয়টা দে বালা করিয়া রে হুনউক্কা। দেশর বাক্কা বড় বড় জাগা থাকিয়া চুর অকল আইন আমার দুয়ার নিতা করি, বুঝছো নি? তুমি তাইন তো আমারে দাম দিরায় না, গাঁওর মানুষ হিসাবে। ও হুনো, এরা পাগল ছাগল না কিতা? হায় রে বা চাচাজি, ফিটো বা, লাত মুরকল দুই একটা দেও, তুমাতে বুঝবা এরা কিতা। মারার দরকার নাই, আইনর আতো তুলিয়া দেও। ওই ও, আর দিল বেটা আমারে নষ্ট করিয়া, এরারে আইনর আতো তুলিয়া দিও। ও বন্তা, ও মেম্বারে যে কইলো, আইনর আত কিতা রে? ও ভাইসাব, চিনছো না নি, যে আতো 8 নম্বর গল্লা থাকে, তাকে আইনর আত বলে। ও ভাই, ইতা কিতা কইছে? তে তো আর ই আত বেশি সুবিধার নায়, নায় নি? ছি, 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 মাত নো বা। শরম হায়া যুদিন থাকে না নি, তাইলে নিজর ভুলটা বুঝার চেষ্টা করে রে ভাই, ইতা কিতা লাগাইছে? বাবা মনাই, বয়স কম মনে হয় বুঝরায় না। আমি তো রে বা আমার পেশার বাইরে কুন্তা করছি না রে বা। চুরি একটা পেশা নায় মুরব্বি। ওই আব্বা, চুরি একটা জঘন্য কাম। অত নিকৃষ্ট কাম করিয়াও তুমি তাইন নরম নায়। মেম্বার সাব, পুলিশ ডাকো। মনে হয় পুলিশ আইলো। ওই, পুলিশ আইলে বিপদ আছে। ওবা মেম্বার বেটা, গাঁওর সবরে কইলাম রে বা। আমরা অইলাম ছোট ছোট চুর। আস্তা বছরে 1 লাখ টেকাও চুরি করতাম পারি না। কিন্তু আমার সোনার বাংলার কোটি কোটি টেকা যেরা চুরি করিয়া লইয়া যায় রে বা, হেরারে ধরো, ধরিয়া টেকাগুন দেশো আনাও রে বা, বুঝছো নি? আমরা তো বারা লইয়া যাই না, আমরা তো আমরার পেটর দায়ে করি, বুঝছো নি? ইতায় তো আমরার দেশ খালি করি ফালাই দিরা। এক কাম করো, আমরা তবা করলাম জীবনে আর চুরি করতাম নায়। আমরা দেশর স্বার্থে, সমাজর স্বার্থে কাম করমু। আপনারা যেরা বিত্তশালী অকল আছইন, আপনারা আপনার বাইরে যে টেকাগুলা গেছে, অগুন তো আনার ব্যবস্থা করউক্কা। কথা দিলাম, আর জীবনে চুরি করতাম না।